우리가 양압기를 사용하기 위해서는 그 사람한테 필요한 압력을 정해야 됩니다. 그 압력을 정하기 위해서 한 번 더 마스크를 쓰고 검사실에서 주무시면서 수면 검사를 받는 것을 양압기 압력 처방 검사라고 합니다. 양압기 압력 처방 검사를 통해서 실제로 압력을 걸어줬을 때 환자의 몸이 어떻게 반응하는지, 얼마만한 압력이 적당한지, 또 압력 외에도 환자의 양압기 사용에 필요한 세팅을 정해야 되거든요. 그런 것들이 이제 정해지는 게 양압기 압력 처방 검사고, 압력을 정해서 사용하는 경우에 훨씬 더 이제 수능도도 높고 더 잘 사용하는 걸로 알려져 있습니다. 양압기를 사용하는 중에는 또 언제 수면 검사를 받아야 되느냐, 이렇게 이제 물어보시는 분이 있는데, 일단 양압기를 잘 사용하고 있으면 수면 검사를 또 받아야 될 이유는 없습니다. 다만 양압기를 사용하고 있는 중에 양압기 사용이 뭔가 불편하다, 압력이나 다른 세팅이 맞지 않다라고 이제 판단이 되면 대개 이제 의사가 여러 가지 데이터를 보고 판정을 하겠죠. 그 경우에는 실제로 얼마만한 압력이 필요한지를 알아보기 위해서 압력 처방 검사를 다시 시행하는 경우가 있습니다. 외국 같은 경우는 뭐 1년에 한 번씩 이제 압력 검사를 하는 나라도 있다고 합니다.